আমারে। ওডা, ওডা দিচ্ছে, কিরে এনকা গরো? গিয়া, আরে উনিবা, হোঁড়ি ধইজ্জে দে মাথার মস তো লই যাইবো ফালা। আচ্ছা, তুই ছাড়। আচ্ছা, তুই কি উনি হোঁরাইলে তোঁয়াত্তু ঘুম ন আইবো তো। তোঁয়াত্তু ঘুম ন আইলে মাথা টেনশন অই যাইবো। মাথা টেনশন অইলে, হ্যাঁ, তার লই হইজ্জা গরিবা। না, না, তোঁয়ার লই হইজ্জা কিল্লাই গইত্তাম? তোঁয়ার লই হইজ্জা গইল্লে অইবো না। আচ্ছা, আঁই তোঁয়ারে চুল ইনরে বেনি ফাকাই দি। এইল্লা ন ফাকাই তো, আহা। তুই আর ঘুম ফাইয়ো, বুঝছো না? ঘুম ফাইয়ো। ও বাবা রে! আরে, দরো গরি ধইজ্জো না। ও মা, আঁরে তো ফালাই দিবি ওডা তুই। তোরে ন বুঝো দে তুই। তোঁয়ার আঁত্তু মনে অর দে এক ঠ্যাং উঁড়ি ধরি, আর এক ঠ্যাং উইন্নু লই ফেল্লা, বুঝছো না? ওই, আঁই তোর হতা বুঝিত আইজ্জি। মানে তুই ন ফারার দে, আঁর মাথার উদ্দু উড়িয়েনে উন বাঁচি ফেল্লা ওডা। এইল্লা, এইল্লা সম্পত্তি ন। এই, তুই, ইয়া, তোর মামু আই যাইবো গই তো। আমার মামু আইলে এই গরে এত আঁরাত্তু গইজ্জা অইবো। হ্যাঁ? এত আঁরাত্তু গইজ্জা অইবো। গইজ্জা অইবো না? ও মামি, হ্যাঁ। তোঁয়ারে সুন্দর গরি বিছানাত লই যাই, সুন্দর গরি অলি দি দি, অলি দি দি গইল্লে, কেন আরাম লাইতো ন? ও, মানে এইল্লে এইল্লে গরি এনে গইল্লে? তোঁয়ার কোয়ালর বত্তা বারাই দুয়া চুমা দিয়ুম না, মামি? হ্যাঁ? তুই দিলে আঁই মানা গইজ্জুম না। শরম লাগে। তোঁয়ার চাইরো ঢাকদি সুন্দর, মামি। আঁই তো জানি। দূর অ। কি দে? আরে, ডিস্টার্ব গরে। ব্যথা ফাইয়ো নাকি জানু? না। ওরা! ও, কি দে হই দে? ও। হাজর টাইমত ডিস্টার্ব গইল্লে। এই ঘিন লাগে দে, মনে হয় দে জুতা দি ফিডাইবার লাই। বেয়াদব। বিলাই, বিলাই। বিলাই না? আস্তা বেয়াদব তো ইতে। কুত্তার মতো, বিলাইরে কুত্তার মতো মারা ফরিবো। তো ন কি, বিলাই। দূর অ, বেডা। আমার চলবো। এই দৃশ্য, এই। তুই এডে কি রে? উন, উন, আঁর মাথাত বেশি ফোক অই গিয়ে দে। তোর উনি দাও, এক এক উন দেড় পাবার ধরো। এই, তোরে অমাইনষর ফুয়া, আঁর অবর্তমান, আঁর ঘরর মধ্যে ন আইতে মানা ন গইজ্জিলে? কেল্লাই? কেল্লাই ন আইস্তো? ইতে তোর বাইনা না, না, 100 বার আইবো, ইতে তো অধিকার আছে তোর ঘরত আইবার। দরহার অইলে 1000 বার আইসুম, এরে হনিকার বাফর কি? না, হনিকার বাফর ঘর নয় বে। ইতে যেত্তে ইচ্ছে ইতে এত্তে ঢুকিবো, যেত্তে ইচ্ছে এত্তে বাইরে। ইয়ান অইলদে আঁর মঅর দিন্না ঘর, আঁর নানার দিন্না ঘর, আঁই মনে হইলে এডে আইসুম, মনে হইলে এডে লুডি থাইক্কুম। যে হইবো ইতার জিব্বা হাড়ি ফেলাইয়ুম। এই ইদ্রিসা, অমাইনষর ফুয়া। তুই এহতালা বুলি আর তোর মামুর, তোর মামির মাথা চিবি দিয়স দে। এই তোঁয়ার উফার গরি দেও না বাজে। আর কি উফার গরি? তুই ন হইতে লাগবে তো তোর শরীর বেলই, এহতালা এরি। তুই নিজে বেতা বেতা, বেতা বেতা হইতে হইতে শেষ অই ও, আঁই ন ফারি দে এহতালা, আঁর বাইনা ইদ্রিসা দিয়ে তুই ফারস দে না। এ বান্দি ঝি বান্দি, তুই যুদ্ধ এহন আঁর বাড়িত্তুন বাইরে যাবি গই। এই, শুনাই, এই, এই মুখ সামলা হতা হইস। আঁর নানি, ইতারে, আম্মু ইতারে ইস্কুলত তো ন ফরাই। হনদিন ইস্কুল ভাই বলে আঁর ইয়ত। ওডা ইদ্রিসা। তোরে আজিয়া ওয়ার্নিং দিলাম। আরে ওয়ার্নিং দে। এই, তোরে ওয়ার্নিং দিলাম দে, আজিয়াত্তুন তুই আঁর বাড়িত সীমানা দি ন আবি। 100 বার আইসুম, ইয়ান আঁর নানার দিন্না বাড়ি, এই বাড়ি ইয়ানত আঁর ফুরা অধিকার আছে। আঁই চাইলে মুই তোরে এহন এত্তু বাইর গরি দিত চাইয়ুম, কিন্তু ন দিয়ুম, তুই যাবি হডে। তোর লাই ফেট ফুরিবো দে, তোর লাই বাইর গরি ন দিয়ুম তোরে। এই, তোরে আঁই চেয়ার দি মাইজ্জুম না, না সোফা দি মাইজ্জুম, না ইটেরি দিয়েরে মাইজ্জুম, দুম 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 গরি আঁই। হালি আতে, হালি আতে বাইজ্জাইতে বাইজ্জাইতে আঁই বাঁশরে তজ্জা বানা দে, এইল্লা গরি ফেলাইয়ুম। আরে। তোর হতা হইদ্দে বাদে। এ, তুই আঁরে মারিবি দে? এ, তোর কত বড় সাহস? আঁই তো তোঁয়ারে বউত ডর ডর গর, আধা ফরিন্না গরি। এ, তোর আত এক্কান, ইক্কা খালি। দেখছো না মানে? এই, শক্তি দেখাও দে না। আঁই কিন্তু আইজ বেয়াদবি ন গরির। এই, কি এ? এই, কি এ? এই, শক্তি দেখাও দে না। এই, এক কাম গর গই তুই। কি? ও জব্বর যে বলি খেলা অইবো দে হদিন ফরে। হ্যাঁ। এডে নিয়ে না ছাড়ি দে গই। হ্যাঁ। তোর শক্তি ইনকুলে। জব্বর বলি খেলা, জব্বর বলি খেলা, যাই চাই যমু। এই, এই, তোর মামির গত মধ্যে আত ন দিবি। আত ন দিবি আমার। জব্বর বলি খেলা, যাই চাই। এনে তুলা আছাড় মাইজ্জুম দে। এ তুলা আছাড়ে আতি গিলে বাইরে। এই বেডি, এই। মামি, আঁই ইতা চুমুড়িয়ে চাইতো না চাইতো, আগুন যে দো হইলে তাওয়া। তোর আতে মনে হয় তো, খরাইয়ে তো তোর গোস্ত খাই ফেলে দে। মামি, তুই, মামি। আরে, ইকা যে হইছে। মামি, তুই হনো ইতা টুং বেড়াই আর হনো দি হর মাতিলে রে। ধরো না, না, ওই ইয়া ফোকে হর দিলে ফুলি যায় দে। তোঁয়ার টুট বেড়াইও, ইতারে হর দিতে ন দিবা। আর দরকার অইলে, এই আমার গোলামর বাচ্চা গোলাম, এই গোলামর বাচ্চা গোলাম, এই, ইতার লয় ফরকিয়া গরর দে, আঁর বাইনা ইদ্রিসার লয় ফরকিয়া। জব্বর, জব্বরর বলি খেলা তোর লাল মামু দেখা অইবো। মাথার উঅরদি মাইজ্জুম দে আছাড়, মাথার আলু গাড়ি ফেলাই। আরে তুই, তুই অমাইনষর ফুয়া, আহা, এনকে গরে ইতারে? এনকে তোর, আরে, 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 কি হদ্দে? তুই শিয়ানাগিরি গর। আফারা, তোরে দেহাই লইয়ুম। তোরে দেহাই লইয়ুম। আঁর মামুর ঘরত থাকতে আঁরে কিল্লাই এডে ডাহাইয়ে আঁই তো বুঝি ন ফারি। কিছু তো বুঝি ন ফারির। ওটা দিয়ে নে। জি মামু, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছস না? জি মামু। এখন তো বাজি, এখন তো তোর চাচতো ভাই ইদ্রিছ আল্লাই বুলি আর আঁরার মান সম্মান ইজ্জত বেগ্গিন যাইবো গই। কি অইয়ে দে মামু? তোরার মান সম্মান তো গিয়ে গই অলরেডি। আঁরার মান সম্মান গিয়ে গই। কি অইয়ে দে মামু? আর কি ন, ইয়ান তোরে হইতে গেলাম না। ইতারা কালিয়া বেয়ানে ইতার বিরুদ্ধে ফৌজদারি মামলা দিয়ারে, ইতারে অ্যারেস্ট গরি জেলর ভাত খাওয়াই। কি অইয়ে দে মামু? আঁরে ঘটনা এক্কা বুঝাই হঅ। আরে ঘটনা মানি ইতে আঁরে শেষ গরি ফেলাইয়ে, আঁর পরিবার ধ্বংস গরি ফেলার। ইতে এন এন হাম গইজ্জে দে, এই চাউন। আঁই তোর বাফর মিক্কা চাইয়ারে, আঁর বইনরে আঁই তোর বাড়ির মধ্যে বিয়া দিলাম দে। কিন্তু আঁর বইন, দুর্ভাগ্য, আঁর বইন এডে সুখ ন ফাইল, মরি গেল গই। মরি গেল গই, তারে আঁই চাইরগা ফোয়া হিসাবে তারে আঁই লইয়া আইয়ারে আঁর এডে আশ্রয় দিলাম। এখন তে বড় অইয়ার, তে ডেইলি যেসব কুহাম গরের, আঁই কি দুয়ানদারি গইজ্জুম? নাকি আঁই খালি মানুষর বিচার সাল্লিশ গইজ্জুম? খালি তার বিচার সাল্লিশ আঁত্তু গরন ফরেদ্দে। এখন তো আঁর হতা বউত দূরর হতা, ইতে তো আঁর আব্বার হতাও ন উনে। তে এখন আঁই ইতারে জেলত দি ফেলান ছাড়া আর উপায় নাই। ইতারে জেলত দি ফেলাইলেও মানে আর রিয়া সতী ন অইবো, আরো বেশি অতিমাত্রায় খারাপ। তোরে আঁই কি হই, তোরে আঁই ফোয়া হিসাবে হই ন ফারি দে। ইতে এরকম জঘন্য হাম গইজ্জে আঁর ঘরত। আচ্ছা, ঠিক আছে, তইলে মামু, আঁই কি গরিত ফারি চাই? তুই না তোর বাফর লয় আতিয়া বুঝি আঁরে রাতিয়া জানো, আঁই হালিয়া ফৌজদারি মামলা গরি। অনর সমস্যা কি? আঁর বাফরে হঅন না। না, তোর বাফরে আঁই হইতে না, আঁই তোরে বুঝাই হই দে। তোর বাফর লয় এনে আঁর লয় ন। আচ্ছা, ঠিক আছে, তইলে আঁই হই চাই। আঁরে এক্কান তোর বাফর লয় এক্কান সিদ্ধান্ত দিয়ে আঁরে টেলিফোনে রাতিয়া জানাবি। ঠিক আছে। আঁই ফৌজদারি মামলা গইজ্জুম। এবং মামলা ন, উয়ার উয়ার ধরাই ফেলাইয়ুম ইতারে। ধরাই আর জেলর ভাত খাওয়াই। ঠিক আছে, তইলে বাফর, ঠিক আছে। যাই গই। ও আরে, ঘটনাআন তো আবার দাই ইদ্রিছরে হোয়া ফরিবো। ইতার তো মান সম্মান তো নাই দে নাই। ইতারে জেলত গলাই ফেলাই দিতে তো আর স্বাধীন তো অস্বাধীন অই যাইবো গই। যাই ইতার হবর ইয়ান তো হোয়া ফরিবো। ওরা আছন নে? এই রিয়ান। আইস্যো দা? হ্যাঁ। কিয়ল্লা ডাইক্কো দে? গিয়া, ডাইক্কি দে গিয়া, আবু। নেই। ওই গিয়া, তোঁয়ার মৌ আছে দে? তোঁয়ার মৌ সোনা মিয়া, তোঁয়ার মৌ সোনা মিয়া আঁরে ডাহাইয়ে। কিয়ল্লা? ডাহাইয়ে দে, তোঁয়ারে বলে জেলত গলাই দিবো। আঁরে? ও। আঁই কি খুনি? নাকি ডাহাইত, নাকি চুর? আঁল্লা মামলা গরিবো দে কিয়ল্লা? এহন তো মামু অইয়ে দে তোঁয়ার, মামু তো আঁর নয়, আঁরে ডাহাইয়েরে হদ্দে, ইদ্রিছরে সতর্ক গরি ফেলা, ইতারে যে হনো প্রকারে চাচরি হোক, যেন হোক, ইতারে দেশত্তু নিতে পারবে। আঁই কেঙ্গরি দিতে বলে ইতারে? এই ইয়ান ন হয়। আঁই কি ইতার ফাতর ভাত হারি হাইলাম? আর তুই ওটা হইলে হইলে হারাপ হারাপ হতা ইয়ে হইতে না। আঁর মৌ ইতে বেশি বদমাইশ। বদমাইশ অইতে অইতে, বদমাইশ অইতে অইতে ইতে সীমার বারে গিয়ে। এখন আঁত্তু মাঝে মধ্যে কি মনে হয়, হইতে না? ভাতর মাঝে বিষ দিয়েরে, হাবাইয়েরে আঁর মৌরে মারি ফেলাইতো। কিন্তু ন ফারি দে। এহন তো মেইন হতা তো আঁরে হইয়ে বড় হতা নয়। আঁর আব্বুরে হইতে অইয়ে দে, আঁর আব্বু অইয়ে দে সমাজর সর্দার নয় নে? ইয়ান ইয়ান নয়, কিন্তু মৌরে লই আঁই বড় মুসিবতত আছি। গিয়া গইজ্জুম, তুই ন মাতি থাক নি, তুই কিয়ারে কিছু ন হবি। আঁই ইতার এন ভাবে প্রতিশোধ লইয়ুম দে, মাথার চুল হক্কান আছে দে, ইন অদ্দো সুয়ার সরা উড়াই লই যাগই ফান গইজ্জুম। ঠিক আছে, অবদা যে হনো এক্কান গরো নি, সোনা মিয়া যেন আঁরে আর ন ডাকে ফান। তোঁয়ার মৌ অইয়ে দে খুব অন্য রকম। এই তোঁয়ার আছে গাল এক্কান, হরিণের নান। আঁই হেদিনে মাইরতো চাইলাম তো। তো, মার ন তো? ন মারি দে, মুরব্বি অলর গাত আত তুলিলে বলে ফাফ অয়। এতল্লা বলে আঁই ফাফ অর দে ন মারি দে। আঁই নইলে হতা ন হতা মারি দিতাম, ইতারে মারিয়েরে হনিক্কা ফালাই রাইখতাম আঁই। তইলে তুই, আঁই তোঁয়ারে এতল্লা ডাইক্কি দে, ইয়ান হইবল্লা ডাইক্কি দে। যে হনো প্রকারে তুই এক্কান কিছু এক্কান গরো। কিছু মানে ইতার আঁই এন প্রতিশোধ লইয়ুম দে, ইতে যদি মেডির তলে যাইয়ো দে, ইয়ান মনে রাইবো। হতা মনে রাখিস। শুধু তোঁয়ার জেডার হানত যান ন যায় ফান। ন যাইবো। হ্যাঁ। একদম ন যাইবো। তুই এক্কা চাবি রাখিস। তোরে যদি আঁর মৌ সোনাইয়ে ডাকে, হ্যাঁ, যাইয়েরে অইলে অ বুলি হবি, ন অইলে ন বুলি হবি। ইতে যেইল্লা হয় এইল্লা। ঠিক আছে, আর কিছু হইতাম না। হ্যাঁ। কিন্তু ওই দিন কিছু ধান্দা অইয়ে দে, কিছু ন দও আঁরে। আর টিয়া নাই বেডা। বারা টিয়া নাই দে, বারা টিয়া নাই দে, হইলে দুঃখত আছি, হইতারে না। তুই ধান্দা গর, আঁই তোঁয়ার হদ্দিগিন গিয়া হতা চাবাই রাইক্কি। ওরে, আব্দুল হাকিমর দোয়ানত উডা বাইক্কা টিয়া ফাতে, 1300 টিয়া উন দিন ফারি দে। ওদিন টিঁয়াও বাগ ন ধরি না, বাগ তাক চাই। দিয়ুম, দিয়ুম, হনিক্কা তো মোটা অঙ্কর, হনিক্কা ফাইনে চাই নি। তারপরে তোরে অনেক বেশ গরি দিয়ুম। এক মাস অইয়ে কিন্তু আঁরে ধান্দার টিঁয়া ন দর দে। আরে তুই থাক না বেডা, তুইও বেশি লড়স। মানে বউত টিঁয়া জমা ফেলাইয়ে, 30 টিঁয়া 50 টিঁয়া করতে করতে। প্রেমের গুলি মারিয়া রে মারি ফেলাইও, আরে শেষ গরি দিও। আঁর তোর মন্নান তুলি আর হারে দিও, আরে সুখী বানাইও। আঁই কিয়র সুখী না বানাই, আঁই তোঁয়ার আছি, তোঁয়ারে থাইক্কুম। আঁর আছো দে কেনে বুঝিলাম, আঁই তো ইদানি এক্কানা আভাস ফাইদ্দি, তুই নাকি ভার মিক্কা চোখ ফাগর। এসব যিন উইন্নো, ইন বেক্কিন হান বানা উইন্নো দে, বুইজ্জো না? হান বানা যুদি উনি দয়, ফত্তিদিন এই টাইমর মধ্যে আঁই তোঁয়ারে এন্দি আইস্তাম হই, তুই কিন্তু এন্দি ন আইয়ো। আচ্ছা, তুই এক্কান জিনিস ন বুঝো, আঁর ঘরর মাঝে আঁর মা বাপ আছে, আঁই যে হনো সময় কি আইত ফারি নে? মা বাপ আছে, ভাই বেরাদ আছে, প্রেমিকও আছে, ইয়ানো মাথাত লাহা ফরিবো। মা বাপ আছে ঠিক আছে, ইতারার সময় ইতারারে দিবে, সময় আঁরগান তো আঁরে দিয়া ফরিবো তোঁয়াত্তু। যেনে ফার, হয়তো 2-1 মিনিট লেট অয়, আইতে আইয়ি তো। ও, আইয়ো, ইয়ার হবর টবর কি আর? তোঁয়ারে হইলাম দে মানে, হয়েকদিন পরে কক্সবাজার যাইম বুলি। ইয়ানর প্রোগ্রাম আঁই গরির, তুই টেনশন ন গইজ্জো। হত্তু গরিবে? এই ধরো আর 2-3 দিন পর। লু টু ঠান্ডা অই গিয়ে, তোঁয়ার হতা উনিয়েরে। আচ্ছা, উনো না। হ্যাঁ, হও না। এ, কারেন্ট আইস্যে, তুই যগই, যগই এহন। আঁই এহন যাইতাম বই? অয়, যগই। তোঁয়ারে ফেলাইতে আঁর তো যাইতে মনে ন হয়। আহা। তুই আগত্তুনো বেশি সুন্দর অইয়ো। যা। আরে হনা তুই হার ছোঁয়া ফাইয়ো। কেউ ছোঁয়া ন, তোর শুধু তোর ছোঁয়া ফাইয়ি দে। ইয়ান কিন্তু তা ফানি, আর কে যাতে শুইন ন ফারে, যে জাগাত মি দাই শুই। আরে শুইন ন ফারিবো কেউ। আচ্ছা, তইলে এক্কান হাজ গরো, কে আবার দেই ফেলাইবো, কারেন্ট আইগিয়ে গই, এতক্ষণ আন্ধার আছিল দে, আর থাইত তার কি, আঁই যাই। তুই যগই। আচ্ছা, ঠিক আছে, তইলে। কি দে? ও মারো মামি, তোঁয়ার ইয়ে ভাত নাকি? এতল্লা এন গরি মুতর গন্ধ উডের দে। যা, তুই আসলে সব সময় আল্লাহ মস্কারি। তুই গম গরি আর ডেটল দি ধুই ন ফেলাইবা? ডেটল ন, ডেটল দি ধুন ন ফরের, আঁই জিবে দি ধুই, ও সাগরান। সাবা কইলা রে। ইবা সুনামিয়ার বউ ন, আর ইবা তো ইদ্রিসা না। তারা দুইজন এডে কি গরের দে? আঁই এক্কেনা হারাই উনি চাই, তারার হতা ইগিন। আসল হতা উন। কুঁড়ের মুতর গন্ধ। আচ্ছা, আসল হতা উন। কি হইতো চাই? আঁই তো প্রেগনেন্ট অই গেই। এত তাড়াতাড়ি? ও। বেশি ভালা অইয়ে। ভালা অইয়ে দে না? প্রেগনেন্ট অইলে আঁত্তু মাইয়াফুয়াইন্তর বেশি গম লাগে। কে, তুই খুশি ন অ? কেন খুশি ন অম বলো বা? এই সব, আঁই তোঁয়াল্লা হালিয়া যাইয়েরে ওই তিন্নো গাছর চারা লই আইস্যুম বই। চারা? ওমা, চারার লগে আঁর লগে কি? আরে, বেকুব, উগ্গা আপেল চারা আইন্যুম তো, হ্যাঁ। উগ্গা হলা চারা আইন্যুম, আর উগ্গা আঙ্গুরর চারা আইন্যুম। চারা উন রুই দিয়ুম সুন্দর গরি। হ্যাঁ। উগ্গাত্তুন আপেল হাইবা, উগ্গাত্তুন হলা হাইবা, উগ্গাত্তুন ইয়া হাইবা। ও, ইগিন তো আপেল আর হলা ধইত্তে ধইত্তে আঁর ফুয়া দে বড় যাইবো গই। আঁই আইন্যুম দে, এই বলতে 3 মাইস্যা, 3 মাইস্যা চারা হদুন আছে দে, উন রুই দিলে মোর তো 3 মাসর ভিতর অই যাইবো। তোঁয়ার তো এতক্ষণে ফেট এক্কা এক্কা ফুলিবো দেরি, অসুবিধা ন অইবো। তুমি একেবারে গাছতলা বই বই হাইবা দে তরতাজা। আপনি যে মাইয়াফুয়াইন প্রেগনেন্ট অইলে বলে তরতাজা জিনিস হাইলে ভালা বেশি। বহুত কিছু হাইতে মনে হয়, তেতে হাইতে মনে হয়। টাই মাছ হাইতে মনে ন হয়? টাই মাছ ইয়ে না থাকে না ইলে। মানে জিয়ল মাছ হাইলে বলে, জিয়ল মাছ হাইলে গার মাঝে বলে রক্ত বাড়ে। আচ্ছা। টাই মাছ ন হাইলে শিং মাছ হাইবা, শিং মাছ ন হাইলে কই মাছ হাইবা। আচ্ছা, তুই ফুয়া চর না মাইয়া চর? দিয়ানে বউ হনো এক্কান অইলে অর, এডে বুতুত্তু হনো এক্কান বাইর অইলে অর। আচ্ছা, সুনামি তো ঘরত নাই। আরে, সুনামির হতা হদ্দে না, আল্লার ফুয়ার হতা হইলে আঁর মেজাজ গরাই যাগই। চলো না, আল্লাহ হদিন তাল বাহানা কইতে ন দেখো, ইতারে রিয়াইন্নারে বিচার দের, রিয়াইন্নারে বলে বিচার দের দে কি, হ্যাঁ। হদ্দে আঁরে বলে আল্লাহ বলে কি মামলা গরিবো। ইতা আঁরে মামলা গরি কি গরি ফারিবা? হসু গরি ফারিবা। আঁর তো তিন্না চাইরগো উকিল বন্ধু অক্কল আছে। উকিল ইতারা জেলে গরি মিছা হতা হই জানে রিয়া। ইতা আঁরে নির্দোষ প্রমাণ গরি ফেলাইবে। হতা ইয়ান যাইয়েরে সুনামিয়ারে হঅ ফরিবো। বাজি ইবার বউ ফরকিয়া গরেদ্দে না, না, যাইয়েরে হঅন ফরিবো। আঁই তাড়াতাড়ি যাই। সমস্যা নাই। ইতে আজি আইস্যো ন ফাল্লার। ইতে আঁরে হইয়ে দে মানে ব্যবসার হাজে এক্কানা ইয়াত যাইবো। মানে ফইট্টার এক্কেজু যাইবো। ও, আচ্ছা, মামি হালিয়া ন ফরু। মামি কা ডাহো? আরে, ও হনো এক্কান ডাইলে। জানু? মামি ডাকিলে, মামি ডাকিলে ভালা দে। মামি ডাকিলে কিন্তু মাইনষে মাইন্ড ন লই যায় এমন কিছু। হ্যাঁ, জানু ডাহো না, জানু এডে কে নাই তো। জানু ইয়ান আর তো ডাকানি ন আইয়ে দে। আচ্ছা, বাদ দে, গিয়া দেখিলাম দে হাট্টলি খেলা, আর গরুর দুধ দেখিলাম দে, ইন আছে না? আছে। ঠিক আছে, তইলে দুধ ইন গরম গরিবা, হাট্টলি খেলা লই দুধ লই মিয়াইয়েরে আঁই হাইয়ুম, তুঁই হাইবা। রাইত উঠি আনন্দ ফুর্তি এনজয় গইজ্জুম দে। চলো। ঠিক আছে। ও চাচা, তুই বিশ্বাস গর, আঁর চাচির ফেডর মাঝে যিবা বাইচ্চা, ইবা তোর বাইচ্চা নয়, ইবা ইদ্রিসর বাইচ্চা। আরে, ই ন হয় আঁরে। আঁর মাথা আতা ফঅল বানাই ফেলাইয়ে ইদ্রিসে, অ মাইনষর ফোয়া। রাখ। তুই যদি এহন কিচ্ছু ন গরো, ইয়ান বড় ধরনর এক্কান কিছু অই যাইবো, সারা গ্রামত যহন জানি যাইবো, তোর মান সম্মান শেষ অই যাইবো। আঁর মাথা বাইজ্জে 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 এরে ভাঙি ফেলাইতে মনে হয়, তোর চাচির উদ্দে আঁরে রাগাই যার গই। এহন রাগ গরি তো হনো লাভ নেই, হোয়াল বাইর গেয়েও লাভ নেই। সমাধান গরা ফরিবো দে। কি সমাধান গরা ফরিবো ইয়ান চঅ, ভাবি চিন্তিরে। চাচা, ইদ্রিসে আবার আঁরে দেহি গেলে গই, আঁল্লা আবার চিল্লা ফাল্লা গরিবো। আঁই যাই গই এহন। আচ্ছা, চল, তোরে আঁই দিয়াই। আইয়ো। চল, চল। এই অমাইনষর ফোয়া, এই, তুই আবার আঁরে এডে কিল্লাই আইস্যস, অমাইনষর ফোয়া, তুই এই, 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 তুই আঁর যে ক্ষতি গইজ্জস, কি ক্ষতি গইজ্জস? আঁর সবচেয়ে বেশি ক্ষতি গইজ্জস তুই। এই বেডি, তুই আঁই কেন গরি ক্ষতি গইজ্জি দে, কি ক্ষতি গইজ্জি দে তোমার? কি ক্ষতি গইজ্জস মানে? এইগিন কি মাইনষরে হইতাম না? আত্মহত্যা গইত্তাম মনে হর। আরে কিয়া হইর দে? আঁই কেন গইজ্জি দে? এই কেন গইজ্জস মানে? তোর মামিত্তে ফোয়ারে হর দে, ইবা অত বলে আঁর ন, ইবা অত বলে তোর। এই আমার আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, দেইখ্যো না? চুপ গরো তুই। ছি, তোর মনর ভিতরে এত হাসারা, তুই তোর ভাইনারে তুই ভুল বুঝিতে লাইগ্গো দে। আরে, ইতে ভাইনা না, ইতে ভাইনা না, আমার কলঙ্ক। তুই কি হইতে চাইতে লাইগ্গো দে? আঁই কি হইতাম লাইগ্গি মানে, ইতার লয় তোর লয় বিতর্ক লাগিয়ে দে রে। ছি, তোর লগে এত বছর আঁর লগে বিয়া অইয়ে দে, তুই এহনো আঁরে চিনি ন ফারো দে। তুই এহনো আঁরে ভুল বুঝিতে লাইগ্গো দে। আর ইতার হতা হইতে লাইগ্গো দে। তুই ন হইয়ো দে, ইতার মা মরিবার ফরে তোঁয়ারে বুঝাই দিয়ে, যেদিনত্তুন তুই হতা এগিন হইয়ো, তারফরত্তুন ইতারে আঁই নিজর ফেডর ফোয়ার মতো জানি। আর তুঁই শেষ পর্যন্ত অমো, তুঁই এত হারাপ মানুষ, হ্যাঁ, তোমার মন মানসিকতা এত নিচে, তুঁই শেষ পর্যন্ত আঁর মার নানি, আঁর মামির লই তুঁই আঁর এক্কান হারাপ চিন্তা ভাবনা মাথাত লইয়ো দে, হ্যাঁ? আঁর ঘর ইয়ান শূন্য শূন্য অই থাকে, আঁত্তুন ভালা ন লাগে। যেত্তে ইতা আইয়ে লাগে দে আঁর ঘরত কি কি আছে। এই যেত্তে ঘরত আই, যেত্তে ঘরত আই, এত্তে দেই দে তোর মামির কান্দর মধ্যে এনগরি আর হাত দি থাকস। নইলে পিঠর মধ্যে এনগরি আর ধরি আর থাকস। ফোয়া মারে ধরি ন ফারে, ফোয়া মারে ভালোবাসে না, বেড়ায় ধরি ন ফারে। অমো, তোমার বাজি অন্তর হারাপ অই গিয়ে। তোমার আগদি অন্তর ভালা গরো। নিজর চোখ ভালা, জগৎ ভালা, উগ্গা হতা আছে। তোমার চোখ হারাপ দে হারনে তুঁই আঁরার হাজ-কর্ম হারাপ ভাবে দেহো দে। ঠিক আছে, অমো। তুঁই যহন আঁরে লই এত সন্দেহ গরর, তুঁই আঁরে বারবার, বারবার মাইজ্জো, তারফরও আঁই আঁর মামির ইক্কা চাইয়েরে ঘর ইয়ানত্তু ছাড়ি ন যাইগই দে, নইলে আঁই বউত আগে যাইতাম গই। ঠিক আছে, আঁই আর থাইকতাম নয়। আঁই অমো যাইগই, তুঁই আঁর মামির লই সুন্দর গরি থাইকো। না, তুই ন যাইস। দুঃখের সময় তুই আঁরার লগে আছিলি, আজি এত বড় সুখের সময়, না, আঁই তোরে বাইর অইতো ন দিম। না, মামি, আঁই থাকিলে আঁর মতো সমস্যা অর, ন বুঝো? অবাই রে, না, আর তো সমস্যা অইতো না। আসলে মাঝে মাঝে আঁই ঘরত আই দিও, ঘরত আই যে সময়ের মধ্যে তোরে বেশি তোর মামির সঙ্গে ক্লোজ দেখি দিও, আঁর মাথার মধ্যে শয়তান ঢুকি যায় গই, আঁই মনে গরি যে এহনো তুই হনো তোর মামির লয় পরকিয়া গরর নি হনো। আসলে এইসব খারাপি চিন্তা এগুলো মাথার মধ্যে ইদানিং কালে বেশি গলাই মাইনষে ঢুকাই দিয়ে দে তোমারে। না, না, আসলে মাইনষর হনো দোষ নাই। আঁই ঘরত আইয়েরে তোরে হাজে হর্মে ন ফাই। তোরে দোয়ানত যাইতাম হইলে দোয়ানত ন যাস। আঁই দোয়ানদারি গরি, তুই এই আক্কল সময়ের মধ্যে ঘরত থাকস, তোর মামির হাছে হাছে থাকস। এহন আঁই আসলে ভুল বুঝি রে ভাই রে। তোর নামে আঁই তোর বাড়ির মধ্যে বিচার দিই অলরেডি। রিয়েন ডাকিয়েরে তোর চাচার সঙ্গে হতা হইতাম কই, আর নইলে আঁই তোরে হালুয়ারও তোর নামে পুলিশ কেস গইত্তাম, তো তোরে পুলিশর থানাত দি ফেলাইতাম। ঠিক আছে, তুই দেয়াল হাঁটতি। ঠিক আছে মামু, আঁই যাইগই। বাজি তোমার, আঁই তাইলে তোমার সংসারর মধ্যে হদিন ঝামেলা অইবো। আঁই বউত দিন আছিলাম, আঁর ভুল অইলে মাফ গরি দিও। না বাজি, ন যাইস। তুই গেলে গই আঁর বুকখান হালি হালি থাইবো, আঁর তো হনো ফোয়া ছা নাই। আরো মাইনষে ইতে ইতে হতে নানা রকমের হতা আর কানা হতা দিয়ে তো। এই নাই, আঁই মনে গরি যে তোর মামিত্তে ফোয়ার বুলি আর নানা রকম তোর মামিত্তে আঁরে ন হঅ, মাইনষে ইতে ইতে হত আর কানা হতা। এই নাই, হারা ইয়া গরি যে অবিশ্বাস গরি যে, অ ভাই রে। ঠিক আছে, তুই তাইলে তো আসলে অ ভাই রে, তুই তো আঁর ফোয়ার মতো। আঁই এক্কান শর্তে থাইতারি। কি অ বাজি? আঁর তো আঁর মামির মাথার উন চা ফরিবো মুত্ত দিন। অ বাজি, অ চাই।